ఏనీ గుణములు కర్ణేంద్రియంబులు శోక దేహతాపంబులు తీరిపోవు ఏనీ శుభాకారము ఈక్షింప కన్నులకు అఖిలార్థలాభంబు కలుగుచుండు ఏనీ చరణ సేవ ఏ ప్రొత్తు చేసిన భువనోన్నతత్వంబు పొందకలుగు ఏ నీల సన్నామము ఏ ప్రొత్తు భక్తితో తడవిన బంధ సంతతులు వాయు అట్టి నీయందు నా చిత్తము అనవరతము నచ్చియున్నది నీయాననలేదు కరుణ చూడుము కంసారి కలవిదారి శ్రీయుతాకార మానిని చిత్తచోర ధన్యున్ లోకమనోభిరాము కుల విద్యారూప తారుణ్య సౌజన్య శ్రీ బల దాన శౌర్య కరుణా సంశోభితున్ నిన్ను ఏ కన్యల్ కోరరు కోరదే మును రమాకాంతాలలామంబు రాజన్యానేకవసింహ నా వలననే జన్మించనే మోహముల్ శ్రీయుతమూర్తి ఓ పురుషసింహమా సింహము పాలి సొమ్ము గోమాయువు కోరు చందమున మత్తుడు చైజ్యుడు నీ పదాంబుజ ధ్యాయనియైన నన్ను వడి తా కొనిపోయదనంచు ఉన్నవాడు ఆ అధమాధముండు ఎరుగడు అద్భుతమైన భవత్ప్రతాపమున్ వ్రతముల్ దేవ గురు విజన్మ బుధసేవల్ దాన ధర్మాదులన్ గతజన్మంబుల ఈశ్వరున్ హరి జగత్ కళ్యాణు కాంక్షించి చేసితినేనిన్ వసుదేవనందనుడు నా చిత్తేశుడౌగాక నిర్జితులై పొదురుగాక సంగరములో చేదీశ ముఖ్యాధముల్ అంకిలి చెప్పలేదు చతురంగ బలంబులతోడ ఎల్లియో పంకజనాభ నీవు శిశుపాల జరాసుతులన్ జయించి నా వంకకు వచ్చి రాక్షస వివాహమునన్ భవదీయ శౌర్యమే అంకువసేసి కృష్ణ పురుషోత్తమ చేకుని పుమ్ము వచ్చదన్
లోపలి సౌధంబులో వర్తింపంగ తేవచ్చునే నిన్ను తెత్తునేని కావలివారల కలబంధువుల చంపి కాని తేరాదని కమలనయన భావించితేని ఉపాయంబు సెప్పెద ఆలింపు కులదేవయాత్ర చేసి నగరంబు వెలువడి నగజాతకును మృక్క పిండ్లికి మునుపడ పిండ్లి కూతురు నెలమి వారి పంపుదురు ఏను అట్లు పురము వెలువడి ఏతించి భూతనాథు సతికి మ్రొక్కంగా నీవు ఆ సమయమందు వచ్చి కొనిపొమ్ము నన్ను అవార్యచరిత. ఘనులు ఆత్మీయతమో నివృత్తి కొరకై గౌరీషు మర్యాద యవ్వని పాదాంబుజ తోయమందు మునుగన్ వాంఛింతురు. ఏ నట్టి నీ అనుకంపన్ విలసింపనేని వ్రతచర్యన్ 100 జన్మంబులన్ నిను చింతించుచు ప్రాణముల్ విడిచెదన్. నిక్కంబు ప్రాణేశ్వర ప్రాణేశ నీ మంజు భాషలు వినలేని కర్ణరంధ్రంబుల కలిమియేలా. పురుషరత్నమా నీవు భోగింపగాలేని తనులతవలని సౌందర్యమేలా. భువనమోహన నిన్ను పొడగానగాలేని చక్షురింద్రియముల సత్వమేలా. దయిత నీ అధరామృతము ఆనగాలేని జిహ్వకు ఫలరస సిద్ధియేలా. నీరజాతనయన నీవనమాలిక గంధమబ్బలేని ఘ్రాణమేలా. ధన్యచరిత నీకు దాస్యంబుసేయని జన్మమేల ఎన్ని జన్మములకు నమ్మితి నామనంబున సనాతనులైన ఉమామహేశులన్ మిమ్ము పురాణ దంపతుల మేలు భజింతు కదమ్మ. మీటి పెద్దమ్మ దయాంబురాశివి గదమ్మ. హరిన్ పతిచేయుమమ్మ నిన్నమ్మిన వారికి ఎన్నడు నాశము లేదు గదమ్మా. ఈశ్వరీ